กราบสวัสดีเจ้าทุกท่าน มาพบกับแม่เนนเชียงใหม่เจ้า พี่ๆ เจ้า วันนี้แม่เนนจะมาแก๋งมันอาลูนะเจ้าพี่ๆ หรือว่าแก๋งมันฝรั่ง พี่ๆ ฮู้จักกั๋นก่อ นี่เลยนะเจ้า มันอาลู แก๋งเหมือนกล้วยดิบเลยพี่ๆ ก็จะมีมันอาลูนะเจ้า แล้วก็มีผักหละ แล้วก็มีนี่เลย ผักแคนะเจ้า แล้วก็มะเขือส้ม วันนี้เนนแก๋งใส่กระดูกหมูนะเจ้า นี่ได้ยินเสียงแก๊สก่อ ปิดแก๊สก่อน แก๊สเสียงดังหน่อย แล้วเนนได้ต้มกระดูกหมูไปแล้วนะ แต่ต๋อนนี้เนนก่ำลังจะมาต๋ำน้ำพริกนะเจ้า น้ำพริกวันนี้เนนก็จะต้องมีพริกแห้งนะเจ้า แต่วันนี้เนนใช้เป๋นพริกป่น รสชาติจัดจ้านเลย จัดจ้านในย่านหนองคายหลวง อ่ะ นี่เลยนะ มีหอมขาวนะเจ้า หรือว่ากระเทียม แล้วก็มีหอมแดงตวย ใส่ลงไป ตำ ตำ ตำนะเจ้า วันนี้อยากกิ๋นแก๋งมันอาลู นี่มันอาลูนะ จะบอกว่าแก่นน้อยขนาดเนี้ย นี่จะโชว์ แก่นเตี้ย แก่นเตี้ย ถุงละ 10 บาท แต่แก๋งนักก็กั๋วได้กิ๋นฮอดมะแลง ก็เลยแก๋งกิ๋นต๋อนเมื่อตอนดีกว่า เพราะว่าเมื่อเจ๊านี้อี่แม่บ่ได้เยียะกิ๋น กิ๋นของตะวาเมื่อแลง ตะวาอี่แม่คั่วบ่าเขือ แล้วมันเหลือนัก ก็เลยว่าเมื่อเจ๊านี้อี่แม่บ่ทันเยียะกิ๋น กิ๋นกับบ่าเขือตะคืนเหีย แล้วก็เมื่อตอนเนาะจะแก๋งมันอาลู ใค่ได้โพสต์เมื่อแลงป้อหื้อ แก๋งหม้อแบบใหญ่ๆ เลย จากนั้นเราจะใส่กะปิแก๋งนะเจ้า เดี๋ยวไปเอาจ๊อนก่อน มาละ ตะกี้นี่ก็เปียมาแล้วนะ เออ นี่ฮะน่ะ กะปินะเจ้า วันนี้เปื้อนมาบ้าน ก็เลยจะแก๋งมันอาลูสู่เปื้อน พริกแก๋งบ้านเฮานะ พี่ ของกิ๋นเมืองๆ นะ พริก หอมขาว หอมแดง ฮ้า กะปิ แต่กะปิ ฮ้านี่แม่จะใส่เป๋นฮ้าขวดนะเจ้าวันนี้ นี่เจ้าพี่ ได้พริกแก๋งนะ ป้า เดี๋ยวเฮาไปใส่ลงหม้อกั๋นดีกว่านะเจ้า พี่ๆ เจ้า อันนี้คือต้มน้ำแล้วนะ แล้วก็เอากระดูกหมูใส่หื้อมันเดือดลงไปเลย นี่ ว้าย เกือบตก เกือบบ่ได้กิ๋น นี่เลยนะเจ้า จากนั้นก็เอาพริกแก๋งเข้าใส่ แล้วก็น้ำล้างครก หิวข้าวขนาดพี่ๆ ใผจะเอาไปคั่วก่อนก็ได้เน่อ แต่อย่างอี้นี่บ่ต้องเอาไปคั่ว ใส่อย่างอี้ไปเลย นี่นะเจ้า เดือด นี่ตั้งไฟไปนะเจ้า เดี๋ยวเอาขอครกไปล้างก่อน ของกิ๋นบ้านเฮา เลือกเอาเต๊อะนาย เป๋นของปื๊นเมือง เป๋นเรื่องสบาย อ่ะ นี่นะพี่ กระดูกหมูนะเจ้า วันนี้แก๋งใส่กระดูกหมู ซื้อกระดูกหมูมา 50 บาท นี่ หมู 50 มันอาลู 10 บาท มะเขือส้ม 5 บาท ผักหละ 5 บาท ผักแคหลังบ้าน ลองกึ๊ดตี๋ราคา เพราะแล้วว่ามื้อนี้ใจ๊กี่บาท นี่เลยนะเจ้า หื้อมันเดือดโบ๊ะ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 ไปเลย หลังจากนั้นน้องแนนก็จะใส่นี่เลยนะเจ้า มันอาลู างคนเขาก็จะใส่มันอาลูไปก่อนนะ แล้วแต่สูตรใผสูตรมัน บางคนก็เอาไปคั่วนะเจ้า คั่วตึงกระดูกหมูนะ แล้วก็เอาไปใส่น้ำ สูตรใผสูตรมัน มักใผมักมันนะเจ้า เป๋นแม่ญ่าแม่ญิงเนาะปี้ ถ้าเฮาอยากกิ๋นจ้างนี่นะ มันจะมีเสน่ห์ไปแหมแบบนึ่งนะเจ้า มีหัวอู้ไปเลย อ่ะ นี่เลยนะเจ้า ใส่ไป แล้วก็หื้อมันเดือดเนี่ย นี่เลยปี้ พอหลังจากบ่ากวนมาแล้วเนี่ย จะตั้งอย่างเงี้ยนะเจ้า คั่ว 30 นาที พอเกิ่งชั่วโมง ก็เดี๋ยวเฮามาผ่อกั๋น ถ้าเกิดว่ามันเปื่อยแล้วนะปี้ เฮาก็ก้อยใส่มะเขือส้ม ก้อยใส่ผักละนะเจ้า แต่อันนี้หื้อมันเดือดไปก่อนเนาะ เดี๋ยวมาถ่ายหื้อดูใหม่นะเจ้า ปี้ๆ เจ้า น้องแนนจิมผ่อตะกี้นะ มันเปื่อยแล้วนะ น้องแนนก็ใส่ฮ้าลงไปหน่อยนะเจ้า หลังจากนั้นน้องแนนก็ใส่มะเขือส้มลงไปเนาะ ใส่มะเขือส้มลงไปนะเจ้า นี่ แล้วก็จะใส่ผักละลงไปนะเจ้า ตัดผักละก่อน เลย แล้วก็ โอเค แล้วก็ใส่ผักแคลงไปนะเจ้า หรือว่าผักกูลิง หอมหอมปี้ นี่ มันนัวขนาดเลย คนมันหน่อย นี่นะเจ้า นี่เลย เป๋นอันเสร็จเรียบร้อยแล้วนะเจ้า ไป เดี๋ยวเฮาไปกิ๋นกั๋นดีกว่า เรียบร้อย นี่เลยนะเจ้า ใส่ถ้วยละ น่ากิ๋นขนาดเลย สีสันดูเดี้ย ของกิ๋นคนเมียงบ้านเฮานะเจ้า อุ้ย สุดยอด เวลาตี้รอคอยแล้ว นี่เลยนะเจ้า อร่อยมากเลย บิ๊มต้องกิ๋นนะ กิ๋นนะ หอม มัน ก็มันคือมันน่ะ เนาะ หอมว่ะ ในหม้อไปเลย หอมปิ๊กกับแป้งเดี๋ยวนะ นัวขนาดเลยปี้ ฮอต ฮอต เปื้อนน้องแนนก็กิ๋นนะ ต๋ำส้ม แม่ต๋ำหื้อ มาเมื่อใด ปี้มาเมื่อใด เมื่อใดก็กิ๋น แต่ต๋ำส้ม ถ้าซื้อก็บ่กิ๋นนะ แต่หื้อก้าในต๋ำหื้ออย่างเดียว แต่กับแป้งมันมีหื้อกิ๋นนะ ฮะ มีแต่มันลำ โทรมา ต๋ำส้ม ต๋ำส้มต๋ำ ต๋ำส้มก็ต๋ำ ดีบ้านเฮามันมีครัวทุกอย่างอะ แก๋งหม้อเหมือนเล่น เหมือนเล่น แถมแมลงปะ อร่อยมาก แอนนาซื้อกระดูกหมูของบิ๊กซีนะ ตี้ขายเป๋นแพ็คในบิ๊กซีหั้นนะ มันจะเป๋นหมูแบบว่ากระดูกหมู มีหมูอะ มีหมูติดอะ จะไปซื้อแถวกาดไปเดี๋ยวนี้นะ กระดูกก็คือกระดูกเลยอะ มันมีจิ๊นติดมาเลยอะ กระดูกหมูแต๊ๆ แต่แบบมันมีจิ๊นติดมาเลย ตียวมาแล้วอย่างใดน่ะ เจอมะเขือเทศตรงนั้นเยอะเลย ตี้ไหนอะ เก็บมาแหละ เดี๋ยวเก็บมาแล้ว ยายก็เก็บมา เก็บมาปะ กินละ อุ้ย อันนี้ หลาย เรียนออนลงออนไลน์เว้ย ได้ไปโรงเรียนเตื้อ ไปโรงเรียนได้ติด ครูตี้สอนน่ะ ติดโควิด นี่คืองดสอน ทำอยู่บ้านคนเดียว ออนไลน์ปิ๊กมาเป๋นออนไลน์เหมือนเดิม มันพักเตี้ยง แล้วเดี๋ยวมันก็ปิ๊กบ้านมาละ กระดูกหมูเนี่ย ไปเลือกไปเจอเนี่ย ลำมันหนัว แก๋งมันอะลุยนะ แบ่งมันบวกกับลำ เฟรนช์ฟรายกับลำ เหลืออยู่ในน้ำมันอีลูอะ ขออนุญาตกัดกระดูก เพราะนี่เป๋นของข้าเนาะ มันพี่อ้อยน่ะ น้ำส้มกิ๋นกับบีมน่ะ เผ็ดก่อนนะบีม เผ็ดอ่ะ เผ็ดมากเลย อันนี้ก็ฮ้อนมากเลยเนี่ย โอเค พี่แนนขอตั๋วลาจากไปเพียงเท่านี้นะเจ้า ชอบอย่าลืมกดไลค์กดแชร์เพื่อเป๋นก๋ำลังใจ๋หื้อแนนเนอะ จากลาไปกับแก๋งมันอะลูนะเจ้า ถ้าเกิดว่าใผบ่ฮู้ว่าเมื่อแลงนี้อยากแก๋งหยัง แก๋งมันอะลูเหมือนน้องแนนนะเจ้า ทำง่าย อาหารพื้นเมืองบ้านเฮานะเจ้า แก๋งนักๆ เป๋นหม้อเลย กิ๋นวันค่ำก็ได้ โอเค สำหรับวันนี้ไปละเจ้า บ๊ายบาย สวัสดีเจ้า